అంటే అమ్మ పెట్టదు అడుక్కొని తిననియదు అన్నట్టు సెంట్రల్ గవర్నమెంట్ మనం అడిగితే ఒక్కటంటే ఒక పావుల బిల్ల కూడా ఇవ్వలేదు, అట్లీస్ట్ ₹1 కూడా ఇవ్వలేదు. ఇది చెప్పాలి బస్తీలలో దయచేసి. ఒకటంటే ఒక రూపాయి నోటు ఇవ్వలేదు. నెంబర్ 1. ఇచ్చినట్టుగా దొంగ మాటలు చెప్తారు. ఇవ్వకున్నా ఇది వంచనా శిల్పం. ₹1 ఇవ్వకుండా సాయం చేసామని చెప్తే ఇది ఎంత అన్యాయం, ఇంతకన్నా ఘోరం ఉండదు. ఇవ్వలేదు, రూపాయి నోటు కూడా ఇవ్వలేదు. ఇట్స్ ఎ ఫ్యాక్ట్. రెండవది మనం ఇస్తుంటే మన కరోనా వచ్చి డబ్బులు లేక ఇబ్బంది ఉన్నా మన GST మనకి ఇవ్వకపోయినా ఉన్నంతలో పేదలను ఆదుకుందామని ప్రయత్నం చేస్తుంటే దానికి కూడా అడగాలు కొట్టి ఇప్పుడు ఇలా ఇవ్వకుండా పోతుండే ఏమైతే ఇంకో 200 కోట్లు పోతున్నాయి కావచ్చు, పేదలకైతే అంతుండే పాపం. దాన్ని కూడా ఇప్పుడు అడ్డం పెట్టారు. అంటే ఈ రకంగా పేదలకు సాయం చేస్తే కూడా దానికి చిల్లర రాజకీయం చేసి ప్రభుత్వం ఇంత ముందుకొచ్చి చిల్లర గొడవలు అవుతుంటే వద్దని చెప్పి మీ సేవ ద్వారా ఇస్తామంటే కూడా దాన్ని కూడా చివరికి ప్రజల నోటికాడ కూడెత్త కొట్టినట్టు అది కూడా తీసేసినారు. సరే, చాలా బాధాకరం.